끄려. 뭐야, 이거 뭔 소리? 이게 뭔 소리야? 여기서 들어왔어. 어? 잠깐만. 그거 떼고 와야겠다. 들어가라고? 들어가면 어떻게 가? 들어가? 진짜? 그래서 나와, 일로? 나가? 자, 다음에. 됐어? 됐어? 왼쪽으로 하고 쭉. 왼쪽으로. 쭉. 안 돼! 와, 기가! 와! 와! 기가! 아야, 이거 어디야? 아, 이놈아, 이게. 아. 그렇지. 들어간다. 어디야? 어디야? 아, 기가! 하. 제대로 안 됐어. 네가 아직 길을 잘 모르는구나. 아, 아이고. 오, 있어. 기가 막히게 내렸다. 와. 어디까지 가는 거야? 조금만 더 가자. 어? 아, 여기서 나가자. 응.